네, 안녕하십니까. 오늘 삼겹살 데이 아니고 가족들하고 태안에 놀러 왔습니다. 지금 저는 당연히 놀러 오면 고기 담당이죠. 고기 굽는 담당. 열심히 고기를 굽고 있습니다. 세팅을 하고 있고요. 삼겹살, 항정살, 갈매기살, 네, 이렇게 갖고 온 것 같아요. 오, 네, 이게 돼지 기름이 그쵸. 삼겹살 기름이 넘치니까 화력이 예. 펜션에 놀러 왔고요. 펜션에서 지금 요거 불판 피워주는데 2만원 받더라고요. 저렴하게 받은 건지 모르겠는데 어딜 가나 그 정도면 다 받죠. 뭐 미리 준비해서 오지 않으면 이상. 네, 오늘 비가 와서 많은 분들이 아마 낚시도 힘들게 못 가시고 그랬으리라고 생각을 하는데요. 가족들이 아들님이 군대 가기 전에 가족들 오늘 그냥 놀러 왔습니다. 바람 쐬러. 네, 보시는 것처럼 저는 늘 나오면 고기 굽는 담당. 뭐 있겠습니까? 주말은 어떻게 보내고 계신가요, 다들? 이제 먹을 일만 남았습니다. 아주 그냥, 네, 이거 뭐, 불로 굽는 건지, 태우는 건지, 화력이 너무 세가지고, 이거 삼겹살 기름은 어마어마하네요. 좀 사이드로 좀 뺐다가 맛있게 구워야 되겠습니다. 지금 제 이쪽에 구워놓은 거 요거는 네, 맛있어요. 먹었는데 소금 찍어 먹으니까 아주 그냥 쓰러지죠 뭐. 요거 굴입니다. 굴. 오늘 해변가에 가서 해루질을 조금 했죠. 해루질해서 조과가 좀 있었죠. 조개랑 일부 조개랑 골뱅이. 네, 골뱅이 잡았습니다. 골뱅이. 와우. 골뱅이 골뱅이 나올지도 몰랐어요. 사실은 나오더라고요. 골뱅이 보여드릴까요? 네, 이 안에 큰 조개랑 골뱅이가 있습니다. 네, 1시간 정도 조가 내용이고요. 오늘은 뭐 살이 물 때도 아니고 뭐 마이너스 물 때도 아니고 그래서 오자마자 비가 왔잖아요. 태안에. 그래서 간단하게 들어가서 기본만 했죠. 기본만. 네. 네, 일단은 고기 굽는 영상 일부 여기서 마감을 하고요. 잠시 후에 또 한번 영상 찍도록 하겠습니다. 잠시 후에 뵙겠습니다. 자, 맛있는 고기 짜잔. 네, 맛있게 드셔야죠. 맛저녁 하시고 점심에 보시는 분들은 맛점 하시고 화이팅 하십시오. 잠시 2부에 다시 뵙겠습니다. 네, 고기 아주 그냥 네.